ఓకే ఫ్రెండ్స్, ఇవాళ కూడా మీ ముందుకి ఫ్రెష్గా 9 పాయింట్స్ వచ్చేసాను, 9 ఫ్యాక్ట్స్ తోటి. అందులో మొదటి ఫ్యాక్ట్ వచ్చేసరికి వరల్డ్స్ ఫ్రెష్ వాటర్. భూమి మీద ఉన్న మొత్తం నీటి విలువలు 100% ఉంటే అందులో 98% నీటి విలువలు సముద్రంలోనే ఉన్నాయి. కానీ అవి ఎవరికి తాగడానికి పనికిరావు, ఎందుకంటే ఉప్పు నీరు వాటర్ కాబట్టి, ఉప్పు నీళ్ళు కాబట్టి. అయితే మీరు మంచినీటు, అతి స్వచ్ఛమైన మంచినీటిని కనుగొనాలనుకుంటే మీరు నార్త్ పోల్ వైపు ట్రెక్కింగ్ చేయాల్సి ఉంటుంది. మీరు ఉత్తర ధ్రువం వెళ్ళాల్సి ఉంటుంది. ఉత్తర ధ్రువాల్లో ఉన్న అతిపెద్ద మంచు పర్వతాలు ప్లస్ ఐస్ షీట్ల కింద ఈ నీళ్ళు అనేవి ఉన్నాయి. యునైటెడ్ స్టేట్స్ జియాలజికల్ సర్వే ప్రకారం 68% మంచినీటిని ఈ మంచు పర్వతాలు కలిగి ఉన్నాయి. మన సెకండ్ ఫ్యాక్ట్ వచ్చేసరికి అతి భయంకరమైన ఎదురుగాలులు. అవి ఎప్పుడు ఎలా వచ్చినాయో తెలుసుకుందాం. అదేంటంటే 1996లో ఆస్ట్రేలియాలో రేడియోలో ఒక వార్త వినపడింది. అది ఏంటంటే, మీ టోపీలు జాగ్రత్త, అతి వేగవంతమైన ఎదురుగాలు వస్తున్నాయి, ఇదేమీ సాధారణమైన ఎదురుగాలు తుఫాన్ కాదు అని. అది ఎందుకు వచ్చిందంటే, గతంలో కనుక చూసుకుంటే 1934లో వాషింగ్టన్లో ఒక అతి భయంకరమైన ఎదురుగాలు. ఆ తుఫాన్ ఏంటంటే ఎలా వచ్చింది అంటే, దాదాపు 400 కిలోమీటర్ల వేగంతో వచ్చిన ఎదురుగాలు. దానికి విండ్ మిల్స్ అయితే, మీకు వాడలు అయితే, బిల్డింగ్లు అయితే, చెట్లు అయితే మొత్తం నల్ల కొల్లోలం అయిపోయింది. అలాంటి తుఫాను ఆస్ట్రేలియాలో 1996లో బారో ఐలాండ్ ఆస్ట్రేలియాని తాకడానికి సిద్ధంగా ఉంది. అది తాకిన తర్వాత జరిగిన విపత్తులు ఏంటంటే, ప్రతి 3 సెకండ్లకు ఒకసారి 450 కిలోమీటర్ల ఎదురుగాలు వీసింది. దానివల్ల ఆస్ట్రేలియాలో సగం ఆస్తి నష్టం. ఓకే, మన థర్డ్ పాయింట్ వచ్చేసరికి బెస్ట్ రెయిన్బో వ్యూ. మనం రెయిన్బోని ఎక్కడ అతి క్లియర్గా చూడగలం? ఎప్పుడైనా చూసారా? మనం ఎక్కడ చూసినా కానీ అరకొరగా చూడటమే, కానీ పర్ఫెక్ట్ రెయిన్బోని చూడాలనుకుంటే హవాయి ఐలాండ్స్ వెళ్ళాలి. ఎందుకంటే ఈ హవాయి ఐలాండ్స్లో ఉన్న కొండల మధ్యలో ఉన్న నీటి బిందువులు అయితేనేవి, ఏదైతే వాతావరణంలో ఉన్న తేమ శాతం వల్ల, క్రిస్టల్ ఫార్మేషన్ ఎక్కువగా ఉండటం వల్ల, ధూళి శాతంతో రెయిన్బో అనేది క్రిస్టల్ క్లియర్గా కనిపిస్తుంది అక్కడ. సో ఈ హవాయి ఐలాండ్ అమెరికన్ మెట్రాలజీ సొసైటీ వాళ్ళు ఒక నివేదికలో ఎక్కడ బెస్ట్ ప్లేస్ అనేది చూస్తే హవాయి ఐలాండ్స్ ఈజ్ ద బెస్ట్ ప్లేస్ టు వ్యూ రెయిన్బో అని ఇచ్చారు. అండ్ హవాయిని మొదటి స్థానంలో నిలబెట్టింది ఈ రెయిన్బో ఒక్కటే కాదు, అక్కడ ఉన్న నాన్ పొల్యూషన్ ఏరియా అండ్ ఫ్రెష్ ఎయిర్ అండ్ సముద్రపు అలలు క్రిస్టల్ క్లియర్గా ఉండటం వల్ల దీనికి హవాయి అనేది మొదటి స్థానంలో నిలబడింది. ఫోర్త్ ఫ్యాక్ట్ వచ్చేసరికి గ్రీన్లాండ్ అనేది మనకు తెలిసినంత వాటికి మొత్తం మంచుతో కప్పబడి ఉంటుందని తెలుసు. కానీ మంచు కింద ఎంత లోతులో భూమి ఉందో తెలుసా? దాదాపు 1.5 కిలోమీటర్ల లోతులో భూమి అనేది ఉంటుంది. 1.5 కిలోమీటర్ పైన మంచు ఐస్తో కప్పబడి ఉంటే, ఆ ఐస్ పైన మంచు పడి దాని మీద వీళ్ళు ఇల్లులు కట్టుకొని ఉన్నారు. ఎలా అంటే, ఇది ఒక అవశేషం, నార్త్ పోల్కి సంబంధించి ఒక పెద్ద అవశేషం అనే చెప్పాలి గ్రీన్లాండ్ అనేది. ఎందుకంటే అసలు విషయానికి వస్తే ఈ గ్రీన్లాండ్ కింద దాదాపు కొన్ని వేల రకాల చెట్లు, జీవకణాలు ఉన్నాయని పరిశోధనలో తేలింది. కోల్డ్ వార్ సమయంలో అక్కడ ల్యాండ్ని టెస్ట్ చేసి చూస్తే అక్కడ జీవకణాలు ప్లస్ పెద్ద పెద్ద చెట్లు అనేవి ఇక్కడ భూమి లోపల నిక్షిప్తమై ఉన్నాయి ఐస్ కింద అని చెప్పి చెప్పడం జరిగింది. ఫ్యాక్ట్ నెంబర్ 5. మన ఫ్యాక్ట్ నెంబర్ 5 వచ్చేసరికి మౌంట్ ఎవరెస్ట్ గురించి ఒక ఆశ్చర్యకరమైన విషయం తెలుసుకుందాం. అదేంటంటే, ప్రతి సంవత్సరం మౌంట్ ఎవరెస్ట్ అనేది హైట్ పెరుగుతుంది. అది ఎందువల్ల అంటే టెక్టానిక్ ప్లేట్స్ కదలిక వల్ల. ఈ టెక్టానిక్ ప్లేట్స్ అనేవి కదులుతూ ఉండటం వల్ల భూకంపాలు ఏర్పడతాయి, ప్లస్ సముద్రంలో సునామీలు క్రియేట్ అవుతాయి, అలానే పర్వతాలు హైట్ పెరుగుతాయి. అయితే 1856లో ఒక సర్వే ప్రకారం మౌంట్ ఎవరెస్ట్ హైట్ వచ్చేసరికి 20,002 అడుగుల ఎత్తు. కానీ అదే మౌంట్ ఎవరెస్ట్ 1955కు చూసుకుంటే 29,021 అడుగు హైట్ ఉంది. చూసారా ఎంత డిఫరెన్స్ వచ్చేసిందో? అయితే ఇది ప్రస్తుతం ఉన్న హైట్ వచ్చేసరికి మౌంట్ ఎవరెస్ట్ అనేది 29,031 అడుగు ఎత్తుగా ఉంది సముద్ర మట్టానికి. సో ఈ మౌంట్ ఎవరెస్ట్ అనేది హైట్ పెరగడం మంచిదో చెడుదో మనకైతే తెలియదు. ఇది ఒక ఫ్యాక్ట్. అండ్ ఫ్యాక్ట్ నెంబర్ 6 వచ్చేసరికి క్లైమాటిక్ చేంజెస్
మనకి కలర్ చేంజెస్, అంటే క్లైమేట్ చేంజ్ అయితే కలర్స్ కూడా చేంజ్ అవుతాయి అంట. కలర్స్ అనేవి రంగులు కాదు, ఇంటికి వేసే గోడ రంగులు కాదు, పువ్వులకు ఉన్న రంగులు అనేవి పోతున్నాయి. అది ఎందువల్ల అంటే డైరెక్ట్ యూవీ రేస్ అనేవి అటాక్ చేయడం వల్ల మనకి ఫ్లవర్స్ యొక్క దాని రంగు గుణాన్ని కోల్పోతుంది. ఓజోన్ లేయర్కి హోల్స్ పట్టడం వల్ల మనం వాడే ఈ రిఫ్రిజిరేటర్లు వీటన్నిటి వల్ల ఉష్ణమండలాన్ని మనం పెంచేస్తున్నాం. అందువల్ల హీట్ అనేది పెరిగిపోతుంది. హీట్ పెరిగిపోవడం వల్ల ఓజోన్ లేయర్కి హోల్స్ పడుతున్నాయి. అందువల్ల యూవీ రేస్ అనేవి, సూర్యుడి నుంచి వచ్చే యూవీ రేస్ అనేవి డైరెక్ట్గా భూమిని తాకడం వల్ల పువ్వులు అలాంటి సున్నితమైన వాటికి రంగులు అనేవి ఇచ్చే గుణాన్ని కోల్పోతున్నాయి. ఇది జరగడం వల్ల పెద్ద నష్టమేం లేదు, పువ్వులు రంగులు మారిపోవడం ఏమైద్దిలే అనుకుంటారా? మనకి హనీ కావాలంటే హనీ బీస్ పువ్వుల యొక్క పిప్పుడిని సేకరిస్తాయి. అది ఎలా సేకరిస్తాయి అంటే ఒక పువ్వు రంగును బట్టే హనీ బీస్ అనేవి ఏది మంచి పువ్వు ఏది చెడు పువ్వు అని తెలుసుకొని దాని నుంచి పిప్పుడిని సేకరించి దాని నుంచి మనకి తేనె ఉత్పత్తి చేస్తాయి. అలానే బటర్ఫ్లైస్ కూడా. సో అది డ్యామేజ్ అయిందంటే ఒక మినీ సైజ్ జీవ సైకిల్ అనేది డ్యామేజ్ అయినట్టే. సో మనకి హనీ ఉండదు, ఫ్లవర్స్ కలర్స్ ఫ్లవర్స్ కూడా ఉండవు. ఇది నిజం. ఫ్యూచర్లో 2050 అండ్ అంతకు మించి ఈ గ్యాప్లో రేడియేషన్ పెరిగిపోవటం వల్ల పువ్వులు అనేవి మనకి కలర్లెస్గానే ఉండిపోవచ్చు. సో ప్రతిదీ ఆర్టిఫిషియల్ అయిపోతుంది. మనం ఈ బ్యూటిఫుల్ నేచర్ని కాపాడుకోవాలంటే వీలైనంత వాటికి, సాధ్యమైనంత వాటికి మన పువ్వుల్ని ప్లస్ చెట్లని నాటడం చాలా మంచిది. పర్యావరణ పరిరక్షణ అంటారు. మన ఫ్యాక్ట్ నెంబర్ 7 వచ్చేసరికి వరల్డ్స్ ఫస్ట్ ప్రొఫెషన్. ఈ వరల్డ్లోనే అతి మొదటి ప్రొఫెషన్ ఏంటో తెలుసా? లైక్ ఇప్పుడు వచ్చేసరికి లాయర్, డాక్టర్ అండ్ పోలీస్, హార్డ్వేర్ ఇంజనీర్, సాఫ్ట్వేర్ ఇంజనీర్, ఐటీ, ఇలా చాలా ఉన్నాయి ప్రొఫెషన్స్ అనేవి. కానీ మన భూమి పుట్టిన తర్వాత అతి మొదటి ప్రొఫెషన్ ఏంటంటే డెంటిస్ట్రీ. డెంటిస్ట్రీ అనేది దంతాలకు సంబంధించింది, పళ్ళకు సంబంధించింది. ఇది ఎలా తెలిసిందంటే 9000 సంవత్సరాల క్రితం మన భూ పరిశోధకులు ఎవరైతే ఉన్నారో ఆర్కియాలజిస్టులు, వాళ్ళు ఒక తవ్వకాల్లో ఒక పుర్రెను కనుగొన్నారు. ఆ పుర్రెను కార్బన్ డేటింగ్ చేసి చూడగా ఇది 9000 సంవత్సరాల కంటే ముందుది అని తేలింది. అయితే దాని కార్బన్ డేటింగ్లో దాని పళ్ళ, ఈ కింద దవడలో ఉన్న పళ్ళు అనేవి కొంచెం డిఫరెంట్గా అనిపించింది. దానికి ఏదో డ్రిల్లింగ్ పెట్టి డ్రిల్ చేసి అటాచ్ చేసినట్టు ఉన్నాయి అన్నమాట పళ్ళు. అయితే BBC ఇటలీ వాళ్ళు దీన్ని మళ్ళీ రీటెస్టింగ్ చేసి చూడగా ఇది 14,000 సంవత్సరాల కంటే ముందు చనిపోయిన వ్యక్తిది అని నిర్ధారించారు. దాంట్లో డ్రిల్లింగ్ చేసి ట్రూత్ పంటిని ఒక అమర్చినట్టు తేలింది డ్రిల్లింగ్ చేసి. ఫ్యాక్ట్ నెంబర్ 8 వచ్చేసరికి ఈ భూమి మీద చాలా కంట్రీస్ ఉన్నాయి. ఈ కంట్రీస్ అన్నీ కూడా ఎప్పుడో ప్రతి ఒక్క కంట్రీ హిస్టరీ కనుక మనం చూసుకుంటే 100 ఏళ్ల నాటి చరిత్ర ఉంది ప్రతి దానికి. కానీ ఇప్పుడు ఎదుగుతున్న కంట్రీ, యంగెస్ట్ కంట్రీ ఇన్ ద వరల్డ్ అని చెప్పి ఒక కంట్రీ ఉంది, సౌత్ సుడాన్ అనేది నార్త్ ఆఫ్రికాలో ఉంది. దీనికి జూలై 9వ తారీఖు 2011లో స్వతంత్రం ఇవ్వడం జరిగింది ప్రత్యేక దేశంగా. సో ఈ ప్రపంచంలోనే అతి యంగెస్ట్ కంట్రీగా సౌత్ సుడాన్ నిలబడింది. ఓకే, మన ఫ్యాక్ట్ నెంబర్ 9 వచ్చేసరికి కొంచెం ఇంట్రెస్టింగ్గా ఉంటుంది. అదేంటంటే ఈ భూమి మీద ప్రతి 200 మందికి ఒకళ్ళు జంగీస్ ఖాన్ వారసత్వం, లైక్ వాళ్ళ ముని మనవాళ్ళు. అది నేను అవ్వచ్చు, మీరు అవ్వచ్చు, ఇంకెవరైనా అవ్వచ్చు. అది ఎలా అంటే జంగీస్ ఖాన్ అనే అతను మొఘల్ ఎంపైర్కి కింగ్ అన్నమాట. అయితే ఇతను 1162లో జన్మించి 1227లో మరణించాడు. అయితే ఈ మధ్యకాలంలో ఈ గ్యాప్లో ఇతను ఏం చేశాడంటే ఇతనికి ఒక ఇంట్రెస్టింగ్ కోరిక ఉండేది అనమాట. అదేంటంటే పిల్లల్ని కనడం. అదేందో పెద్ద యుద్ధంలాగా చేశాడు. ఎంత యుద్ధంలాగా అంటే తనకి అఫీషియల్గా 14 మంది మాత్రమే పిల్లలు, కానీ అన్అఫీషియల్గా కౌంట్లెస్, మనం లెక్క పెట్టలేనంత మంది పిల్లలు ఉన్నారు తనకి. అందువల్ల ప్రపంచంలోనే ఒక రికార్డు క్రియేట్ చేశాడు. ప్రతి 200 మందికి ఒకళ్ళు జంగీస్ ఖాన్ వారసత్వమే అని చెప్పి రికార్డులో ఉందన్నమాట. ఓకే ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఇలాంటి మోర్ ఇంట్రెస్టింగ్ వీడియోస్ చేయడానికి నేను ఇంకా ట్రై చేస్తాను. ఇప్పటివరకైతే నేను
చాలా కష్టపడ్డాను వీడియోస్ చేయడానికి, ప్లస్ ఎలా చేయాలి ఏంటి అనే ఒక కన్ఫ్యూజన్తో చేస్తున్నాను ప్రతిదీ కూడా. నాకు క్లారిటీ అయితే లేదు. సో ఇవాళ నుంచి ఒక ఆలోచన చేసుకుంటున్నాను. అదేంటంటే నా కామెంట్స్లో ఎవరైతే ఫ్యాక్ట్స్ అడుగుతారో ఫలాంది ఎందుకు ఏంటి అని, వాటి గురించి నేను కంపల్సరీ వీడియో చేస్తానని మాటిస్తున్నాను. ఓకే ఫ్రెండ్స్,